Even if you're not loved, even if people are accusing you, even if people are mistreating you, even if people are not affectionate, you love. And that is how the whole world will know that you are his child. Amen. అప్పుడు తెలుసుకుంటారంట మీరు పొందుకోకపోయినా ప్రేమించాలి. అందుకని యేసు ప్రభు he washed his disciples' feet. He washed the feet of his disciples. ఎవరైతే ఆయనకి వెన్నుపోటు పొడుస్తున్నారో ఆయన పాదాలు కూడా గడిగాడు. మై ఫ్రెండ్ అని పిలిచాడు. మై ఫ్రెండ్, ఆ స్నేహితుడా. అదే ఆ స్థానంలో మనం ఉంటే నువ్వే కదా నాకు వెన్నుపోటు పడిచేది, ఎంత నటన చేస్తున్నావు, నీకు అసలు మనసు గుచ్చుకోవట్లేదా అని మనం ఎన్ని మాటలు అంటాం కదా. కానీ యేసు ప్రభు అన్నీ తెలిసి కూడా he was still willing to wash Judas's feet and say, my friend. ఈరోజు మన జీవితాలు కూడా పరీక్షించుకుందామండి. It's not about am I receiving it? Even if you receive it or not, I will show love.